발견 하나 먹을래? 빨리 먹고 싶은데 고기 게으르냐? 혹시 이해가? いただきます。 고기 말고 고기는 먹어. 먹어볼까? 어리죠? 야, 뭐야? 오해를 하게 만들어. 너는 항상 그래. 여러분, 우겸이가 자꾸 오해해요. 먹다 이 식던 거 이거 지금 야, 내 밥에다 지금 던졌어요 지금. 아니, 던지지 않고 맞고 식던 거 아니야. 살짝 뜯었던 거지. 대단한 사람이야. 이런 거 함께 항상 룸메이트를 한다는 게. 나 대단한 거. 나 약간 아주 너랑 같아. 나중에 해! 지금 비니 내려. 이건 아니고. 내가 55개밖에 안 돼. 친구고? 내 꼴이 없어졌네. 내 친구 뭐야? 내 친구는 없어져. 아니, 내가 수업하잖아. 이거 안 말할 때 있잖아. 없어. 있었어. 근데 안 말이 아니야. 너 내 민규가 내 거를 하나 가져간 게 있는데요. 그 뭐라고 말을 할 수가 없네. 뭐야, 근데 나 근데 이거? 아, 민규가 자꾸 안 줘요. 야, 그거 왜 안 줘? 그래. 야, 썼어. 소스가 아니라 몰래 가져갔어. 몰래. 그래, 그럴 수 있지 뭐. 항상 멤버들 기다릴 수 있지. 그게 아니라. 그래도 야, 썼으면 그게 아니라. 그래서 그냥 이거 이제. 야, 네. 바로 딱 했어. 아, 어디 끊겼어? 안 끊었을 거야. 이거 너 어디 가야? 재료수가. 아, 재료수가를. 재료수가 높은 거 아니야? 아, 여러분 미안해요. 우리끼리 밥만 먹어서. 그렇지만 이 컨텐츠는 그런 컨텐츠예요. 호수형이랑 재민이 우리 밥 먹는데 얘기도 안 하고 이게 컨셉이 좀 모자라. 어머니. 와, 그래. 야, 우리는 어쩌면 어딨어. 야, 그렇지. 해야 되나? 너랑 룸메이트는 정말 속상하겠다. 왜냐면은 このパンどうしても焦げるんじゃね。 야, 영아 한번 나와줘. 지금 야, 나도 방금 넣었어. 그러지. 아, 그럼 딱 친구 아니고 나도 생각보고 싶어. 나랑 소금인가? 영화야, 제가 그 정도로 맞춰서 쓸 수 있어. 그래. 여러분, 우리가 민규랑 나랑 사이가 안 좋은 게 아니에요. 그 조건을 못 맞추기 때문에 못 쓰는 거지. 나이 잘못하고 얘랑 주워보려고 그게 아니지. 나는 그런 생각이 한 번쯤 있을 때 못하겠다. 봐봐요. 봐봐. 아니 들어봐. 내가 형을 언제 쓰기 싫다. 그냥 먼저 갈게요. 오늘 미안해 내가. 올라와봐. 아니 내가 저번에도 아니 회장 끝나고 샤워하러 들어갈 때 유기가 목욕이랑 나 없을 때 정한이 그때 목욕을 했어요. 뭘 이거? 아니 웃기는 소리 하고 있는데 난 형 있는 줄 알고 장난쳤잖아 그때. 아
솔직히 몰랐잖아. 부모님 방을 쓰기 싫어서 그런 게 아니라 우리가 정말 방을 계속 오래 썼잖아. 방을 계속 썼잖아. 근데 이제 다른 멤버들은 이제 중간에 막 바꾸잖아. 근데 나는 이제 바꿔도 돼? 아니 난 바꾸고 싶잖아. 들어봐. 야, 제가 그래서 항상 말해요. 쓰기 전에 누구나 이번에는 나랑 써도 돼? 이렇게 물어보고. 그럼 내가 항상 응하잖아. 그러니까. 근데 이제 와서 물어봐. 써도 되고. 맨날 물어봐. 아니야, 맨날까지는 아니야. 맨날까지는 아니야. 얘가 맨날까지는 아니라고. 아예 가끔 그냥 자기가 마음대로 써 그냥. 아예 그냥 쓰면 괜찮대. 그래 괜찮지. 괜찮아. 나도 좋아. 근데 이제 와서 아니 나 정말 진짜 욕하지 말고. 그러니까 형을 쓰기 싫은 게 아니라 나는 형이랑 쓰기 싫다고 말을 하면은 형이 기분이 나쁠 걸 알잖아. 그러니까 속상할 걸 알잖아. 그래서 그 말을 못 하는 거야. 근데 이제 뭐야 사람이 그렇다고 형이랑 쓰기 싫다는 거잖아. 아니 그게 아니지. 점점 자기 노력을 하고 있어. 알겠어. 그러니까 다음에 물어보면은 말해줘. 그러니까 내 마음은 진짜 내 마음이 잘못 전달된 거 같아. 형이랑 쓰고 싶으면 쓰기 싫은 마음이 전혀 없지 않아. 전혀 없지 않다고. 쓰고 싶은 마음이 전혀 없지 않으면 이게 나가 무슨 말인지. 쓰고 싶은 마음이 그러니까 안 쓰고 싶은 마음이 없어. 이게 맞지? 안 쓰고 싶은 마음이 없어. 맞지? 그치. 벌써 3만 했어. 그러니까 싶은 거지. 그런 마음이 있었지만.